ও আমার মা বোনরা, বাবা ভাইরা, আইয়ামে জাহেলিয়তের যুগে, বর্বরতার যুগে মেয়ে যদি যোগ্য হয়, এত বড় লাঞ্ছিত বঞ্চিত ছিল, মেয়েদের কোনো মর্যাদা বলতে ছিল না। আপন মার বাবা কোনো কারণ অকারণে কোনো একটি মেয়ে বাঁচিয়ে রাখতে পারলো, বড় হওয়ার সাথে সাথে লোকসম্প্রদায় যখন জেনে ফেলতো, মার বাবার সবকিছু খতম হয়ে যায়, নেতৃত্ব খতম, যোদ্ধার ডিগ্রি খতম, যত বড় সর্দার লিডার হোক, মেয়ের বাবা হওয়ার কারণে ক্যান্সেল হয়ে যায়। তো কেমন ছিল? মেয়ে হওয়াটা ছিল বড় দুষ্কর ব্যাপার, লজ্জার ব্যাপার। জলে ফুলে ছেলে হলে লাত, উজ্জা, মনাতের নারা দিয়ে আপন ঘরে তোলা হতো, আর মেয়ে হওয়ার সাথেই জলে ফুলে জিন্দা দাফন করে দেওয়া হতো। উচ্চ আওয়াজ দিয়ে বলুন, নাউজুবিল্লাহ। আজকে আমার মা বোনরা, অনেক মা বোনরা বুঝে না, প্যাকেজ হলে, ভেন্যু হলে ওখানে দৌড়াদৌড়ি চলে। আজকে অনেক মেহমানরা কালকে আসবে, আজকে আসবে না। জাফর সাহেবের ছেলের বিয়েতে, আরে ওখানে তো হুজুররা আসবে, ওখানে ইয়া নবী সালাম পড়বে, মোস্তফা জানে রহমত পড়বে, ওখানে কি আছে? বন্ধুরা, বারা ভাইরা আমার, একটা জানাজার নামাজ আজকেই জোহরের নামাজের পর পড়াইলাম। বাবা হওয়া, মা হওয়াটা বড় যোগ্যের ব্যাপার, এটা কুদরতের পক্ষ থেকে লিখন থাকতে হয়। এই কারণে হযরতে লাল মিয়া শাহ রহমতুল্লাহ আলাইহির একমাত্র শাহজাদা এলাহি বক্স সাহেবের স্ত্রী, কোন পুরুষের ময়দানো এত মানুষের সুগম হয় না, সমাগম হয় না। স্কুলের ময়দান পরিপূর্ণ হয়ে গেল। যখন জিজ্ঞাসা এসে গেল, ও বন্ধুরা, একজন মেয়ের জানাজার নামাজে এত মানুষ কোত্থেকে হলো? আমি বললাম, বন্ধুরা, একবার ইয়াদগারি করেন। মনিবের কাছে জিজ্ঞাসা করলাম, আল্লাহ, সারা বিশ্বের মধ্যে সবচাইতে মর্যাদাবান কারা? তুমি মনিব একটু ডিক্লারেশন দিয়ে দাও। আল্লাহর কোরআন বলে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আমি মনিবের কাছে বড় সম্মানী জন কে জন? কোন জন? আমার আল্লাহ বলে, যেই জন মুত্তাকি। হযরতে লাল মিয়া শাহ রহমতুল্লাহ আলাইহি, যিনি কাপড়ের চিন্তা ভাবনা করতেন না, মজদুর জাত ছিলেন, কিন্তু এমন জাত, কোন বিদ্যালয়ে লেখাপড়া করে নাই। আপন স্ত্রী যখন বিয়ে করলেন, অনেক লম্বা ঘটনা আছে। একজন বিধবা মা বয়স্কের দিকে চলে যেতে লাগলো, এই তোকে আমি বিয়ে করব, আমাকে স্বামী লবি কিনা? বলে যে, আপনি বললে আমি রাজি আছি, তাহলে একটি সন্তান হবে, সেই সন্তানের নাম আমি দিয়ে দিলাম। এমন জাতের মামলা হলো, একটি সন্তান, ওই সন্তানের স্ত্রী আজকে বিদায় নিয়ে নিলেন। সমাজের মধ্যে নেতৃত্ব, কর্তৃত্ব, মেম্বারি সবকিছু করলেন, কিন্তু যাত্রাপথের মধ্যে মানুষের সমাগম দেখে এলান হয়ে যায়, এই নারী আর জাহান্নামী নয়, নিশ্চিত জান্নাতি প্রমাণ হয়। অসংখ্য মোমেনরা নামাজে জানাজায় যখন শরিক হয়ে, এই জন্য জানাজার নামাজ পড়া ফরজ নয়, ফরজ আলাল কিফায়া। একজনে পড়লে হয়ে যাবে, পাঁচজনে পড়লে হয়ে যাবে। যত বেশ হয় তত কামিয়াব, যত কম হয় তত দুর্ভাগার ব্যাপার। কারণ ইমামতের মধ্যে যদি জানাজার নামাজ আদায়কারী মানুষ বেশি হয়, মা রাআল মুমিনুনা হাসানান ফাহুয়া ইনদাল্লাহি হাসানুন। খেয়াল রাখবেন, লোকের মুখে জয়, লোকের মুখে ক্ষয়। 1000 মানুষ যদি এক্কাট্টা হয়, পাঁচজন এক্কাট্টা হয়, ওখানে মুমিন নাও থাকতে পারে, মুনাফিক চিটার থাকতে পারে। একজন মুমিন যদি বলে, ও এই মানুষ কেন আছিল, এই মেয়েফোয়া ও কেন আছিল, যদি আল্লাহর নেককার বন্দার মুখ দিয়ে যদি বের হয়, ও এই মেয়েফোয়া ও ভালা আছিল, আল্লায় কদ্দে, এই ফিরিস্তারা, তোমরা সাক্ষী হয়ে যাও, আমার বন্দি গুনাহগার ছিল, বন্দি জাহান্নামী ছিল, আমি রহমান, আমি রহিম, আমার বন্ধুর জবান যখন খুলে গেল, এই জাহান্নামী মেয়ে যাকে কোনো আমল দিয়ে এন্দি মেইফোয়া ইবে হাইল্লে কিনার মা বাপ ন খাইর আইজো। আর উগ্গা বেগানা মরদ ফোয়াই জবরদস্তি গরি, কিডন্যাপ গরি লই গেইয়েরে যা যা গরনর শরীয়তর বিরুধ, ইন সারিয়েরে ঘরত ফাটাই দিলি, হয়তো মেইফোয়ার বিয়ে গিয়ে। বড় গরি নাউজুবিল্লাহ ন হইবেন? আচ্ছা, এই রসম যদি বর্তমান যুগত থাকতো, আঁরার এই সংসার জীবন অইতো না? মাতন না কেনে? আমার প্রিয় রসুল রহমতুল্লিল আলামিন নবী দুই চোখের পানি ছেড়ে দিলেন। আনসার মুহাজির, তোদের জমানা থেকে, তোদের দুনিয়া থেকে আমি তিনটি জিনিসকে ভালোবাসি। حبب إلي من دنياكم ثلاث। 1 নাম্বার الطيب, দ্বিতীয় নাম্বার والنساء। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। খুশবুকে আমি রসুল ভালোবাসি, তোমরা খুশবুকে ভালোবাসো। দ্বিতীয় নাম্বার, আমি নারী জাতকে ভালোবাসি। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ হন না। ইয়া আটকাই না। ইয়া হুদুগ্গুন বাতিল ফেরকার মানুষ, যারা আঁর নবীরে ভালা ন বাসে, নবীর হতা হইলে ইতারাত্তে গার মধ্যে অনর ব্লাড প্রেশার বাড়ি যায়, ফেট হঁরি আরম্ভ অয়, আছে না নাই? আর এক্কানা বড় গরি হন। তো আঁর নবীর শান কি আঁই উদ্দা অনে হমাইত ফাইজ্জুম না? আল্লায় বাড়াইয়ে না? হুদ্দুর বাড়াইয়ে? ورفعنا لك ذكرك، ورفعنا لك ذكرك। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? ইয়া রাসূলুল্লাহ, অনর ইজ্জত, অনর তাজিম, অনর হুরমত আল্লাহ হদ্দুর তুইয়্যে, হদে যেড়ে আঁই আল্লাহ, এড়ে অনে নবী। আর এক্কানা বড় গরি। এত লালা হযরতে বহুত পুরানা। تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ বড় গরি সুবহানাল্লাহ ন হইবেন? تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہاں، تو ہی سرور ہر دو جہاں ہے شاہاں، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم، تیرا مثل نہیں ہے، خدا کی قسم، ہے کلام الٰہی میں شمس و ضحیٰ۔ صلاۃ یا অবুক, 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 আল্লাহ, তোঁয়ার নবীরে তুই হদ্দুর মর্যাদা। وہ خدا نے یہ مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا۔ একটু জোরে বলবেন না সুবহানাল্লাহ। মেহেদির ওজনের মধ্যে মানুষ হম আইস্যে বলে হইতে পারিবেন না? বহুত অইয়ে, আলহামদুলিল্লাহ। যেঁত্তে আঁরো আলহাজ জাফরর ঘরর মধ্যে নাতি নাইত্তেন আইবো, আরেক্কান প্যাকেজ বেঞ্চওয়ালা বিয়া অইয়ে দে, ইতার ঘরত্তুন উগ্গা নাতি নাইত্তেন এক্কান দি গইজ্জুম, খোদার কসম। তো হইত পারিবেন। ইতারত কিজ্জে আর ইতারত কিজ্জে। আঁই প্র্যাকটিক্যাল অনরার এই রাঙ্গুনিয়াত বউত জাগাত আঁর চোগুর সামনে ঘট্টি দে এইল্লে ঘটনা হই, আঁর নামে নাম রাইক্কি দে এইল্লে ঘটনা হই আঁই। অনরাত্তু উনিবাল্লা মনে হর নাকি? কিন্তু 11টার বাদে তো আর নন যাইতো না। আরো যাইতা? আচ্ছা, দেহা যাইবো। আলহামদুলিল্লাহ। সালাতুন ইয়া। عجب رنگ پر ہے بہار مدینہ، کہ سب جنتی ہیں نثار مدینہ۔ صلاۃ یا অবুক, অবুক, আঁর দুলফায় ডিক্লারেশন যেত্তে দি ফেলাইয়ে, খবরদার, খবরদার, দুনিয়ার জগতর আনসার মুহাজির অল, তোঁয়ারা কিত্তে লাইগ্যো দে গিন? জ্বলে ফুলে খবর দদ্দে, আঁর নবীয়ে আস্তে গরি সূচনা লইয়ে, বড় গরি হঅ না সুবহানাল্লাহ। মাইয়াফোয়া বানাইন্যে আঁর খোদা, মরদফোয়া বানাইন্যে আঁর খোদা। জ্বলে যেত্তে এরহিম্মা খবর দদ্দে, আঁর নুরি সাব ইয়াইস্যে দে না তিন খোনা বিশিষ্ট সাপকু, এহন সাপকু বাঁচি আছে না? আছে না? কবরস্থান আছে না? এখনো হাজার হাজার মাইয়াফোয়া মরদফোয়া। প্রথম বছর যেত্তে বাইতুল্লাহর জিয়ারতত গেলাম, আতিক্কে যেত্তে আঁরার অনর গাইড অনুপাতে দেইলাম, দেখি দিকিরে উদ্দি অনর সেতু আছে, ইয়ান ফ্লাইওভার, নিচেদি তিন খোনা বিশিষ্ট যেত্তে আতিক্কে কবরস্থান দেইলাম, সংস্কার নাই, ইয়ান কি কারণ রাখি দনর? এখনো বউত আশেকে রসুল অল আতিক্কে চিৎকার দি হাঁদি উডিলে, মাইয়াফোয়ার আওয়াজ উনা যার, ওয়া ওয়া গরি হাঁদের, বড় গরি হঅ না, নাউজুবিল্লাহ। অ বাজি অল, আসল রাজর হতাগান বাইর গরিবার লাই, আঁর নবীয়ে আজিয়ে আলহাজ জাফর আহমদ বড় দয়ার হাম গরি ফেলাইয়ে, আঁর মোস্তফাত্তুন রহম ফাইবার লাই, মায়া ফাইবার লাই, নিজর ফোয়ারে, একমাত্র সন্তান, প্যাকেজ ন, বেঞ্চ ন, ডেজি ন, ড্যান্সার ন, আঁর নবীর নুরানি মোস্তফারে, হায়াতুর রসুলরে, রওজায়ে আতহারত্তুন আঁর উডানত মেহমান বানাইয়ুম, বড় গরি হন সুবহান। আঁর নবী আইত ফারে না ন ফারে? আর এক্কানা বড় গরি হন না। আঁর নবী আইত ফারে না? এতল্লাই জগৎবাসী অল ঈমান রাখিবেন। تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے، چمکوں تجھ سے پاتے ہیں سب پانے والے، میرا دل بھی چمکا دے چمکانے والے۔ صلاۃ یا এই জগৎবাসী অল, আঁর নবী জিন্দা আছিল, এখনো জিন্দা। হায়াতুর রসুল, আশেকর চোখ দিয়েরে চাইলে দেহা যায়, আশেকর হান দিয়েরে বালা গরি রুহ দি চাইলে উনা যায়। বড় গরি হন না সুবহানাল্লাহ। আবার যারাত্তে তৌফিক আছে, আঁর নবী ইতারার লয় হতা হয়, বড় গরি হন না সুবহান। হয় না ন হয়? এইল্লা যদি আঁত্তে প্রশ্ন গরন, প্র্যাকটিক্যাল এক্কান এক্কান হইয়ুম দে, আল্লাহ কবুল গরক। চট্টগ্রামর জমিনত বই নবীর লয় হতা হদ্দে, এইল্লা জাত আঁই দেইক্যি। এক্কানা বড় গরি না সুবহানাল্লাহ। নবী বলে মরা। তো যার নবী মরা, ইতাত্তে ইমান আছে না? আর আঁর নবী জিন্দা দে, আঁরাত্তে ইমান আছে না নাই? এতল্লাই দুনিয়ার অলি আল্লাহ অক্কল বেক্কুন আহলে সুন্নাত ওয়াল জামাতর গাত দিয়ে, সুবহানাল্লাহ। আইয়ুন জগৎবাসী অল, হতার প্রসঙ্গক্রমে এদ্দুর দূরত্তুন ঘুরি আইন গরি বাবা। আসল হতা অইলদে মেহেদি রজনী, আধুনিক যুগর ছোঁয়াত, যেই যুগর দাবি অইলদে, মাইয়াফোয়া মরদফোয়া এক্কান দি বই, নাচ, গান, নাচানাচি চলের না ন চলের? আর এক্কানা বড় গরি হন না। এখনো চলের না? চইল্যে না? কিন্তু বাঁচার উপায় আছে না? ইন যুগ আছিল দে আইয়ামে জাহিলিয়তর। আল্লাহর কোরআনে ডিক্লারেশন দের, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। বড় গরি হন না, নাউজুবিল্লাহ। আল্লাহর কোরআনে এলান দেদ্দে, খবরদার, এই মুসলমানর মাইয়াফোয়া, তোরা হুঁশিয়ার সাবধান। পৃথিবীর জগতর ভিতর যেইভাবে আঁই বিয়ে নেকার ভিতর দিয়েরে, আকদর ভিতর দিয়েরে, বিয়ে অনুষ্ঠানর ভিতর দিয়েরে, মুসলমানর মাইয়াফোয়া মরদফোয়ারে জেনার বাজারত্তুন জাহান্নামত্তুন মুক্তির ব্যবস্থা গরির, যেন নাকি আঁর নবীর পরিবারর চেষ্টা গইজ্জুম সব আইবার লাই। আল্লাহ কবুল গরক, বড় গরি হন আমিন। আঁর নবীয়ে ডিক্লারেশন দিল, একদিকে হাদিসে পাক শানে উরুদ আছে না নাই? কোরআন শরীফর আয়াতল্লাই শানে নুজুল আছে না নাই? আঁর নবীর হাদিসে পাকর শানে উরুদ। এই সাহাবী অল, খবরদার, তোঁয়ারা হুঁশিয়ার, যেত্তে তোঁয়ারার মাইয়াফুয়া অক্কল, এহন আঁর নবীয়ে ডিক্লারেশন দের, আজিয়াত্তুন অইতে তোঁয়ারা জলে ফুলে হনকিয়রে দাফন গরিত ন ফারিবা। মাইয়াফুয়ান্নান কলঙ্কর ঢালি ন, মাইয়াফুয়ান্নান বেহেশতর দাবি। ওমা কেন বড় গরি না, সুবহানাল্লাহ। কেতে হষ্ট ঢার ফাল্লার? মাইয়াফুয়ান্নান বেহেশতর দাবি। কিয়া মাইয়াফুয়ারে মাইয়াফুয়ার মতন চলাইত ফাইল্লে বেহেশত আছে না নাই? এতল্লাই জগৎবাসী অল, আঁর নবীয়ে এলান দেদ্দে, খবরদার, তোঁয়ারার হনকিয়ত্তুন যুবতী মাইয়াফুয়া যদি থাকে, এখনো আরবর জগতত আছে, বিল্ডিংর উদ্দি পতাকা লাগাই দেন, বড় গরি হন না সুবহানাল্লাহ। খবরদার, তোঁয়ারা এই রীতিনীতি পালন গরিত ন ফারিবা। আঁর নবীয়ে মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহার তাবলিগে ইসলামর দাওয়াতর ভিতর নিজর মাইয়ার ফোয়ার আকদ অনুষ্ঠান গরের। হড়ে? মসজিদে নববী পাকত, বড় গরি হন না সুবহান। এক রাওয়ায়েতর মধ্যে 380, আর এক রাওয়ায়েতর মধ্যে 400 মিসকাল। উচ্চ আওয়াজ দি হন না সুবহানাল্লাহ। ওমা, ইবে হন ধারা? এই ধারাবাহিকতা, নিয়মতান্ত্রিকতা বর্তমান যুগান হিসাবে 4.5 লক্ষ টাকা প্রায়। সুন্নতে মুস্তফার পয়রবির আকদ অনুষ্ঠানর নিয়ম হদ্দুর 4.5, নগদ দি ফেলন, বাইক্কা ন। ইয়া তো 50 লাখ, 60 লাখ, 70 লাখ, হামি ন দে। জামাই বেডাত্তে হাম আছে নি? জমা আছে নি? তো আকদ অইবো না? মাতন না। ইয়া বউত মাইয়াফুয়ার মা বাফ, আঁর ফোয়াত্তে 50 লাখ টিয়া লাইবো। ও মরদ, তোঁয়ার মাইয়াফুয়াত্তে 50 লাখ টিয়া লাইবো দে, তোঁয়ার জামাইত্তে 50 লাখ টিয়া দিবার ক্ষমতা আছে নি, চাইও না। তিবাত্তে দিবার ক্ষমতা ন, তাইলে রাজি অই গিয়ে, হালিয়া মারা গেলে দাবি থাইবো না ন থাইবো? বড় গরি হন, বাঁচার উপায় ক্ষমা লইতে না। আর নইলে নিজর তৈয়র যে বালা ফোয়া ফরে, বউর আতর মধ্যে ভিক্ষা গরি বেলা থিয়া গরি দি। আরো নবিশা মাসের কা। আচ্ছা, মিছে। বাসর রাইত যাই, ওমা, ঘুম ন আইয়ের, আগে ফইল্লে, বিবি, আঁরে এক্কানা মাফ গরি দেও না। আর মাইয়াফুয়া শিয়ানা অইলে তো ধৈর্য বালা গরি। ঠিক না? হষ্ট ঢার ফাল্লা। আঁর নবী কি শিকার? খবরদার, দুনিয়ার জগৎবাসী অল, স্বামীর সামর্থ্য অনুপাতে উগ্গা মোহরানা নির্ধারণ গরো, ইজাব কবুলর ব্যবস্থা গরো, অন্তত পক্ষে তিনজনর সাক্ষী বানাও। বড় গরি হন না সুবহানাল্লাহ। হজনর সাক্ষী? ওমা, এর ভিতর কি মামলা হইলে একজন উকিল বানাও, দুইজনরে সাক্ষী বানাও, যাতে গরি খেলকুদ খেলা হিসাবে উড়াই দিন ন ফারে। আকদর শর্ত অইলদে ইজাব আর কবুল, বড় গরি হন না সুবহানাল্লাহ। ইজাব কবুল ফাগি আকদ গি এতাল্লাই film actor all film গরেদ্দে। দুনিয়ার যত নাচ কুত্তন গরি, ইবা আঁর বউ, আঁই তোঁয়ার জামাই, বিয়ে অই গিয়ে, কিয়ামতর মাঠর মধ্যে এত অবস্থা কি ছাড়া হইতে ন। আল্লাহর ওয়াস্তে ইনত্তুন বাঁচিবার চেষ্টা গরন। ঠিক না বেঠিক? আঁরাত্তে ইয়া কিয়ামতর মাঠত দেইবেন দে film actor all, এরা বিয়ে গরেদ্দে মারমা, 1000, 500, 800। তুই রাজি আছো না? আঁই রাজি আছি, বিয়ে অই গিয়ে। ঠিক না বেঠিক? আল্লাহ আঁরারে বাঁচিবার তৌফিক দও। আঁর রসুলে সিস্টেম গইল্লো দে, আঁর আলহাজ জাফর সাব নিজর ফোয়াল্লাই বউ আনতে সমত আকদ যেরে হিমে ফরাই না? আকদ অই গিয়ে না? অই গিয়ে নাকি? অই গিয়ে। এইল্লে ইজাব কবুল, ইজিন লইবার সমত তিনজন আছিল না ন আছিল? মোহরানা হন ফইজ্জে না ন ফরে? আঁর নবী শিখাই না ন শিখাই? বাতিল ফিরকা অলে হদ্দে নবীয়ে 11 বিয়ে গইজ্জে দে, 13 বিয়ে গইজ্জে দে, মতান্তরে বেশি আর হম বিয়ে গইজ্জে দে। অর্থাৎ নারী অরে এক্কানা নবী বেশি ভালোবাসতো। ইতার দৃষ্টি হড়ে চন। আর আঁর নবীর দৃষ্টি হড়ে চন। সুবহানাল্লাহ। ভিন্ন অয় না ন অয়? নারী জাতরে জলে ফুলে কবর দি ফেলাদ্দে। আঁর নবীয়ে কি চাইলি মা খদিজাতুল কুবরারে বিয়ে ন গরি? আবিয়াতা মাইয়াফুয়া অভাব আছিল দে না আরবত? মাতন না কেন? গভীর মন দন না। অভাব আছিল নে? আব্দুল্লাহর ফোয়া মোহাম্মদ ইবা হন, যিবা চান সূর্য তরক হায়, যিবার সূর্যর তাপ যেত্তে তেজ দীপ্ত অয়, মেঘমালা আইয়েরে ছায়া দে, ইবার নাম মুহাম্মদুর রাসূল। جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی، جس کا کوئی ثانی نہیں، جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ ہے۔ صلاۃ یا অমুক, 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 অমুক। মেহেদি রজনী মরতফুয়ার দর্জি দি মেইফুয়া লই, আবার মরতফুয়ার লাই আইর। দুনিয়ার জগতর ভিতর মরতফুয়া বিয়াস্ত এত কঠিন ব্যাপার ন, বড় হাছা আছে। ইমান রত্ন লই যে সমস্ত মরতফুয়া মিছা হতা ত্যাগ গরিত ফারিবো, হারামত্তুন ফেট্টো বাঁচাইত ফারিবো, ফাঁচ ওয়াক্ত নামাজ যথা টাইমে ফরিবো, দুনিয়ার জগতত বই ইবা উগ্গা আল্লাহর ওলির দফতরর মধ্যে লিস্টেড অইবো। বড় গরি সুবহানাল্লাহ ন হইবা? আবার ইতারা মরতফুয়ার হুদ্দা হদ্দে আজিয়া মেহেদি রজনী মরতফুয়ার হুজুর আজিয়া মেইফুয়া কা শুরু গইজ্জে। ইয়ান আগে দি আগে দি ইঙ্গিত দি রাই দেরি। যাতে গরি আঁরা কি চাইরি মিছা হতা বাদ দিন ন ফাইজ্জুম? ইনশাআল্লাহ গরি হন না। আঁরা কি হারাম ন হাই ন ফাইজ্জুম? যদিও বা আঁরার সরকার, আঁরার এই প্রধান উপদেষ্টা, আঁরার ইউনূস সাব আইস্যে দেরি, গ্রামীণ ব্যাংক চাইরি কি ইচ্ছে গরি ছাড়িন ন ফাইজ্জুম? ন মাতে। ওমা, মাঝে হতা হইতে আঁই না ডলার ফানলার। কি রে বাবা? সারা বাংলা চলের দে চিন্তা ন গইজ্জন না, আঁই চলাই আইস্যি 34 বছর। চলতে থাইবো যতক্ষণ বাঁচি আছি। কিয়া? شہادت آخری منزل ہے انسانِ سعادت کی۔ বড় গরি না, সুবহানাল্লাহ। شہادت آخری منزل ہے انسانِ سعادت کی، وہ خوش قسمت جنہیں مل جائے دولت شہادت کی۔ صلاۃ یا জগৎবাসী অল, শাহাদাতর মৃত্যু ইয়ান মোমেনর লাই বড় এক নাম্বার অ্যাওয়ার্ড। বড় গরি না, সুবহানাল্লাহ। এতল্লাই শহীদ অইবার লাই মুসলমানে চায় দে, ঠিক না বেঠিক? শহীদরে অন্য কেউ পছন্দ গইত্তো ন। কিয়া? শহীদ অক্কল মরিও অমর, মরিও অমর। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। ইক্কা ছুড়িলে একবারও ফাইত্তাম ন। আঁর নবীয়ে এলান দেদ্দে, নারী জাতরে ভালোবাসিবার ফিছনে কারণ কি? আঁর নবীয়ে হদ্দে, খবরদার, আঁই মুস্তফায় চাইলে অবিবাহিত মেইফুয়া শাদি গরি ফাইত্তাম। আঁর মা খদিজারে বিয়া গরনর কারণ আরো দুয়া জামাই, হউয়া জামাই, দুয়া জামাই ইবা হাই ফেলাইয়ে। ইবারে আঁর খোদায় হুকুম গরের আঁর নবীরে স্বামী বানাইবার লাই, সুবহানাল্লাহ। মামলা আছে না নাই? তার মানে বিধবার হনো দাম এই যুগত ন আছিল। জামাই মারা গেলি অলক্ষী বুলি হইতো, ইবার চেহারা কিয়া ন চাইতো, আঁরার বাংলাদেশে তো আছিল না ন আছিল? এখনো ইন্ডিয়ার জমিনত বউত মা অল স্বামী হারাইবার ফরে ফরে যেতে ইবারে কিদা হয় দে? ধরে বাবা, জ্বলাই দিবার কি হয় দে? দাহ। এই অক্তর মধ্যে নিজে ফোয়াছারে রাজি গরি, বইনরে রাজি গরি, মাইয়ারে রাজি গরি, তোরা খবরদার, আঁই যেত্তে ঘুইত্তে যাই, ঝাঁপ দিয়েরে ফরি গিই। লেটেস্ট নজির, গত 2 মাস আগে এক্কান ঘটনা ঘট্টে। নিজর জামাইরে জ্বলার দেন দে, বউ দুমুর গরিয়েরে, যেত্তে দাউ দাউ গরি আগুন জ্বলের, বউ ঝাঁপ দি ফরি গিয়ে। তার মানে মনে গরের দে আঁর জামাই গিয়ে গই, আঁই শেষ বেক্কিন। আঁর নবী এলান দে, খবরদার, বিধবা মাইফুয়া অনেক কেউ তুক মারিবো, জামাই হাই ফেলাইয়ে বুলি হইবো। বউত মা বাফ ইমান হারার, নিজর ফুতর বউ আরেক দিয়ররে বিয়ে গইত্তো ন দের, ইবা জামাই হাই ফেলাইবো, সাথে সাথে ইমান শেষ, ঠিক না? মারইন না হন, জিকাইন না হন, আরো বড় গরি হন না। হনো কেউ যদি হয় দে হয়, মাইজ্জে দে অমুকে, না, না, ইমান খতম। মারইন নে? আঁর খোদা, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। মৃত্যুর সময় যেত্তে অইবো, 1 সেকেন্ডর সময় আল্লায় ফেলাইতো ন দিবো, তুলতো ন দিবো, আঁইটতো ন দিবো, চইলতো ন দিবো। أينما تكونوا يدرككم الموت ولو كنتم في بروج مشيدة। বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই আঁরো নুরি সাব উগ্গা আয়াত ফইজ্জে দে। গত জুমার আগর জুমাত মনে হয়, বউত সুন্দর গরি না, গত জুমাত মনে হয়। আলহামদুলিল্লাহ হন না। আঁর নবী জেতা দেই, আজিয়া জাফর সদরে হাম বানাই দি। আঁর মুস্তফারে মদিনার রওজাত্তুন আজিয়া মেহমান বানাই। কিয়া? যেডে আঁর খোদা, এডে আঁর নবী ন। আঁর নবী যেন্ডে, এন্ডে আঁর খোদা। যদি হন দে, হুজুর হাসান রেজা তোঁয়ার ফকেটত্তুন ন যায়, আলা হজরত, যিবা চতুর্দশ শতাব্দীর মুজাদ্দিদ, ইবা হদ্দে, بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مکر۔ সুবহানাল্লাহ ন হইবা? بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مکر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ বড় গরি হন না সুবহানাল্লাহ। খোদার কসম গরি ইবা বায়ে কসমিয়া, বখোদা, খোদা হন্ডে? খোদা আজিয়া জাফর সদরর উড়ানত, সুবহানাল্লাহ। তো নবী হন্ডে? আল্লাহু আকবার। খোদা আঁর নবীরে যেত্তে সালাতুন ইয়া রাসূলুল্লাহ, ইয়া নবী সালাম, যেত্তে নবীর ইয়াদগারি তোরা গরি ফেলাইয়স। আল্লায় হদ্দে ইয়া রাসূলুল্লাহ, উন তো ফদুয়ার মানুষ, রাঙ্গুনিয়া থানার প্যাকেজ অনুষ্ঠান বাদ দি, ব্যান্ড শো বাদ দি, ডেজি ড্যান্সার বাদ দি, ফুয়ার মেহেদি রজনীত ইসলামী শরীয়তরে মাথার উঅর লই, হন আইবো, হন ন আইবো, আঁত্তে দরকার নাই। বিয়ার মতন গরি ওরে বুড়া, যে হাইয়ে দে ফরে দিবো। বড় গরি সুবহানাল্লাহ। আজিয়ার বুড়া অনরা হাইয়েন না কেউ? আরে মা, জীবনে হাইয়ি, জীবনত বুড়া দিত না। আরো বাবুর্চি সাবরে ধন্যবাদ দন ফরের। যারা এক চামিচ হইন নি, তারা হয়তো আরেক চামিচ দঅ। আর আজি সাব, আর আর আজি। ঠিক না? এ হাছা হতা না মিছা হতা? কিয়া হদ্দে গোস্ত হাই ন ফারির? আল্লাহু আকবার, মাশাআল্লাহ। ইবা হদ্দে আর একটু দঅ তো কেনে? ওমা, মামলা কি? হদ্দে খুব মজা অইয়ে। কাজী মেহেদি রজনী ডেগ উগ্গা ফাগাইলে ন অইতো না? আল্লাহু আকবার। একদম বিয়ে রজনীর মতন গরি, যাতে গরি মানুষত্তুন মরগুব অয়, অন্তর ধরে, এইল্লা গরি হানা বানাই। কিয়া আসল বিয়ে আজিয়া মেহেদি রজনী। বড় গরি হন না সুবহানাল্লাহ। কিয়া? উরুস, আঁরা উরুস হই দি, আঁর মুস্তফার লয়, আউলিয়ায়ে কেরামর লয়, কবরর মধ্যে মিলন মেলা অয় দে মাজারে যার গরি দিয়ে। ঠিক না বেঠিক? আর কেনা বড় গরি হন না। মাজারিয়া মাজার কিল্লা দে? জিয়ারতগাহ কিল্লা বানান ফরেদ্দে? ইয়াউমুল আরুস। ইবারে হয় দে বাসর রাইত। তা আল্লাহর রসুলর লয় কি এডে হনো মাইয়াফুয়া আইস্যে দে না? মইয়তর লয় হনো মাইয়াফুয়া গিয়ে দে না? না যে। আল্লাহর রসুলর লয় মইয়তর লয় মিলন অদ্দে। কবরর মধ্যে কেউ থাকতো ন, বউ থাকতো ন, ফুয়া থাকতো ন, মা থাকতো ন, বাপ থাকতো ন, বন্ধু বান্ধব থাকতো ন। আঁর নবী থাইবো না ন থাইবো? হঁত্তে? মুনকির নকির যেত্তে সওয়াল গরিবো, হদ্দে না, মুনকির নকির আইবার আগে আঁর নবী আইবো। এক্কানা বড় গরি সুবহানাল্লাহ হন না। হনো মা বাফ ফুয়া বিয়া থাইলে চ্যালেঞ্জ। ইসবাত আযাবুল কুবুর খুলন। দুনিয়ার হনো নবীয়ে চ্যালেঞ্জ লই ন ফারে। হনো নবীর উম্মতর কবরত হনো নবী যাই ন ফারে। একমাত্র আঁর মুস্তফায় হদ্দে, আল্লাহ, হডে আঁর মুনকির নকির? আঁর উম্মত যদি আঁই মুস্তফার ফঅল অয়, মুনকির নকির দেইবার আগে, ডরাইবার আগে, আঁই রহমতুল্লিল আলামিন আঁর উম্মতরে কিয়ামতর আন্ধার কবররে ফঅর গরি দিয়ো। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম। শাহেনশাহে মদিনা। শাহেনশাহে শ্রীকোট। হায় হায়, মাশাআল্লাহ। আল্লাহ কবুল গরক। আইয়্যে শাহেনশাহে শ্রীকোট। আইয়্যে জশ্নে জুলুস ঈদে মিলাদুন নবী। এতল্লা দুনিয়ার ফীর বিয়াগ্গুন এক ফাল্লাত, আঁরো শাহেনশাহে শ্রীকোট আর এক ফাল্লাত। উমাক্কারা বড় গরি সুবহানাল্লাহ ন হইবেন না? বলদ হুজুরর লেখা হইতে লাইগ্গুন, জশ্নে জুলুসে ঈদে মিলাদুন নবী। ইয়ান অইন্য হনো ফীরে নিজ নিজ মকাম, নিজ নিজ এলাকাত, নিজ নিজ ডিস্ট্রিক্টত। কিন্তু শ্রীকোট শরীফত্তুন আই বাংলাদেশর জমিনত আগুন জ্বালাই দিয়ে দে প্রেমর। ইবা আঁরো আওলাদে মুস্তফা। শাহেনশাহে শ্রীকোট আঁরো তৈয়ব শাহ হুজুর রহমতুল্লাহ আলাইহি। বড় গরি না সুবহানাল্লাহ। মনত থাইবো না, এই ফাউন্ডারি দায়িত্ব যিবা পালন গইজ্জে, ইবারে কি ভুলিবার মতন আছে না? এতল্লাই জগৎবাসী অল, আসল জশ্নে জুলুসে ঈদে মিলাদুন নবী কিয়ামতর ময়দানত আল্লাহ হদ্দে মাছর হইলজা দিয়েরে, ও সুন্নি অল, তোঁয়ারাল্লাই আঁই মন নেসাল অওয়ার মতন বিরিয়ানি ফাগাই। মলদোবা কেনগরি এই আয়াতত্তুন বাইর গইজ্জি, عسى أن يبعثك ربك مقاما محمودا। বড় গরি হঅ না সুবহানাল্লাহ। মৌলারে, হন জান্নাতত যাইবো, হন জাহান্নামত যাইবো, ফরিচয় ইয়ানর মামলা না। এডে দুলহা কিল্লা বানার দে? দুলহা অইলে তো বৈরাতি লাইবো, বৈরাতি অইলে তো আবার কনে লাইবো। আল্লাহ হদ্দে বৈরাতিও আছে, কনেও আছে। আঁর নবীর দুলহা বানাইবো দে, এনে বানাইতো ন। তিন্নান বিয়ার হতা তো শরীয়তে তারা ফাই ফেলায়। সুবহানাল্লাহ হন না। কিয়ামতর মাঠর মধ্যে আঁরা বৈরাতি সাইজ্জুম, উন হারা, وامتازوا اليوم أيها المجرمون। তফসির শোন, غلام احمد مختاریوں پہچان جائیں گے کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ، کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ۔ বড় গরি না সুবহানাল্লাহ। حشر میں جب کہ دیکھے نبی کو امتی کہیں گے خوشی سے، ہاں، امتی کہیں گے خوشی سے، آ رہا ہے وہ دیکھو نبی جی، آ رہا ہے وہ دیکھو نبی جی، جن کی کاندھے پہ کملی ہے کالی، بھر دے جھولی میری یا نبی جی، نبی جی، بھر دے جھولی میری یا نبی جی، لوٹ کر میں نہ جاؤں گا خالی، لوٹ کر میں نہ جاؤں گا خالی، ان نواسوں کا صدقہ عطا ہو، ان نواسوں کا صدقہ عطا ہو، در پہ آیا ہوں بن کر سوالی، در پہ آیا ہوں بن کر سوالی۔ বড় গরি হন না সুবহানাল্লাহ। অমুক অমুক অবা, সাতগাঁয়া বাজার হইতে হনো হষ্ট লাগে না হনো? আঁরো মা বইন অক্কল মনে হয় নিশ্চয় গায়ে মাথায় হত দি স্ক্রিনর সামনে বইস্যি। আলহামদুলিল্লাহ হন না। আঁই ইতারার হতা ইন টানি আনিবার লাই। পৃথিবীর জগতর ভিতর আজিয়ে আঁরো জাফর, আলহাজ জাফর সাব, হত্ত বড় বর ফোয়াইল্যে, উগ্গা ফোয়া, আঁরা দুনিয়াদারি লই খেলি আনা কেনা, কি ভাইয়ে, গুনা আমার মাফ চাইলিম দে। ঠিক না বেঠিক? হদ্দে যা কইক্কে ফেলা, আঁত্তে দুনিয়ার দরকার নাই, আঁত্তে আঁর মুস্তফার দরকার। কিয়া যেডে বউ নাই, ফোয়া নাই, আপনজন কেউ নাই, এন্ডে আঁর নবী থাইবো না ন থাইবো? কবর হাশর ফুলসেরাতে কোনো আপন পাবে না, ঠিক কি না? কবর হাশর ফুলসেরাতে কোনো আপন পাবে না, যেজন পাবেন সেজন হবেন শাহে মদিনা, শাহে মদিনা। উম্মতেরই কষ্ট নবী, উম্মতেরই কষ্ট নবী সইতে পারে না। যেজন হবে আপনা সেই তো মদিনা, যেজন হবে ঠিক কি না? এই দুনিয়ার আপনজন আজকে আছে কালকে নাই, এই দুনিয়ার আপনজন আজকে আছে কালকে নাই। দয়ার নবী, মায়ার নবী আপনা সদাই আপনা। এমন আপনা তিনি, এমন আপনা তিনি, যার নাই উপমা, যে জন হবে। এই কারণে আলা হযরত آج لے ان کی پناہ، آج مدد مانگ ان سے۔ سبحان اللہ۔ آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا، پھر نہ مانیں گے قیامت میں اگر مان گیا، نعمتیں بانٹتا جس سمت وہ ذیشان گیا، ساتھ ہی منشی رحمت کا قلمدان گیا، نعمتیں بانٹتا۔ صلاۃ یا۔ دل ہے وہ دل جو تیری یاد سے معمور رہا، دل ہے وہ دل جو تیری یاد سے معمور رہا، سر ہے وہ سر جو تیری قدموں پہ قربان گیا، سر ہے وہ سر جو تیری قدموں پہ قربان گیا، نعمتیں بانٹتا۔ صلاۃ یا۔ আচ্ছা, বা, লামিতে ন ফারি, কেতাম। لے خبر جلد کہ غیروں کی طرف دھیان گیا، لے خبر جلد کہ غیروں کی طرف دھیان گیا، میرے مولا میرے، میرے مولا میرے آقا تیرے قربان گیا، میرے مولا میرے آقا تیرے قربان گیا، نعمتیں بانٹتا۔ صلاۃ یا۔ আসুন জগতের বন্ধুরা, নারী জাতের মর্যাদা আমার নবী বাড়াইয়া দিলেন। নিতে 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 আমার প্রিয় মাহবুব, إن الجنة تحت أقدام أمهاتكم। সুবহানাল্লাহ। ও মরদ অক্কল, তোরার জান্নাত হড়ে দে? হজ দি, জাকাত দি, টিঁয়া দি, ফইসা দি? না, না, ইয়া রাসূলুল্লাহ, হন্ডে? আরে তোরার কদমর নিচে মার। আর ওয়াজ গরম করিবো না? আল্লায় মাইয়াফুয়ার ইজ্জত নিতে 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 হড়ে নিয়ে বিধবাত্তুন মর্যাদা দি, আবার উগ্গুয়া সাদি, ইবা আরো মা আয়েশা। বড় গরি সুবহানাল্লাহ ন হইবেন? আচ্ছা, আঁর খোদায় যে ইতারা এইল্লে গুতোগুতি গরিবো, ইয়ান আঁর খোদা জানে না ন জানে? ইয়া রাসূলুল্লাহ, ইয়ান কা থাকতো অনে হুর চাইলে হুর দিয়ুম, বেহেস্তর। আঁর নবী হদ্দে আঁত্তু হুর কিত্তাম? হুর বানাইয়ে দে আঁর নবী নূর দিয়েরে না। হুর দিয়েরে আঁর নবী কিজ্জুম দে। সুবহানাল্লাহ না। এবারে আঁর মোস্তফার হত পাওয়ার আঁর মনিবে দিয়ে। এই মোস্তফায় প্রথম প্রশিক্ষণ দেদ্দে নারী জাত আর মরদ ফোয়া গুনাত্তুন বাঁচিবার। ধারাবাহিকতা, নিয়মতান্ত্রিকতা ইয়ান হইলে কিয়ামত পর্যন্ত শিক্ষা আছে না নাই? এখনো এই ধারাবাহিকতা, নিয়মতান্ত্রিকতা লইজ্জে না হনো? আঁরার বাংলাদেশর মধ্যে একই রসম, একই ধারা, একই নিয়ম আছে না নাই? কেউ ফাল্টাইতো চাইলে আঁরা কি ফাল্টাইয়ুম না? আল্লাহ আঁরারে সুবতর প্রতীক বানাউক। আঁর নবীয়ে হদ্দে, আঁই তোরার জগতত্তুন তিন্নান, এরত্তুন এক্কান জগত অইলদে মাইয়াফোয়া। সুবহানাল্লাহ। এদিনত্তুন মাইয়াফোয়ার উঅর নির্যাতন গরন আঁর মনিবর পক্ষত্তুন আঁর রসুলে হারাম বানাই দিয়ে। সুবহানাল্লাহ। এবার এই মাইয়াফোয়া অলরে এর ফরও বউত মরদ অলে মনে গরিবো দে ইবা আঁর চঅর মাইয়াফোয়া। এতল্লাই ইয়া ওয়াজর টাইম বউত অইয়ে দে হাডি আনি দি আবার দঅর দি আনিলে তো আবার হইয়ুম ইত্তুন। هن لباس لكم وأنتم لباس لهن. সুবহানাল্লাহ। রাঙ্গুনিয়ার বউত ভাই অক্কল, বাফ অক্কলে মাইয়াফোয়া ইবা আদ্দো ফরি আন্নি দিয়ে না। ইবার সম্পর্ক বড়, نساؤكم حرث لكم, ইবা দিয়ারে তো হনো মা বঅর খেদমত হনো ফোয়াছায় গইজ্জে দে হয়, হনো উস্তাদে শিখাই দন ন ফরিবো। আঁর খোদায় হদ্দে ইবা আঁই খোদায় শিখাইয়ুম। বড় গরি না সুবহানাল্লাহ। এতল্লাই আজিয়া জানাজাত আরেক্কান হতা হন বুইজ্জি। পৃথিবীর জগতত্তুন সুপ্রশিক্ষণ লই জামাইর মন যদি হনো কেউ রক্ষা গরি যাইতে চায়, তো জামাইর মন রক্ষা গরিবার লাই মা বঅর ফলাইয়ে ফুত ন অইবো, তুই ফরিবা হারামজাদা রে। যিবা বউর ফোয়া অই চলে ইবা হারামজাদা ন? ন মাতে। আঁর মা ইবা ফঅলক, আঁর বাফ ইবা সঅলক। দুনিয়ার লাই বেক্কুনর লাই কিছু ন। আঁর লাই আঁর মাথার তাজ। এতল্লাই আঁর নবীয়ে হদ্দে, ولمالك لأبيك. সুবহানাল্লাহ। সুবহানাল্লাহ, সুবহানাল্লাহ। আঁরা মরদ ফোয়াঅল যেতাইন বাহাদুরি গরি না কেন, যতক্ষণ আঁর বাফ আছে আঁর হনো বাহাদুরি নাই। আঁর রসুলে হদ্দে, তোর সম্পদ বেক্কিনর মালিক তোর বাফ। ইয়া রাসূলুল্লাহ, আঁর বাফে বিয়াত্ত গইজ্জে। হদ্দে আত্ত নষ্ট গরক। আঁর আতত ভাই এগুন, আঁর কিল্লাই বাগান? হদ্দে একবার উল্টে ফেলক। মাল তোর ন, মাল তোর বাফর। সুবহানাল্লাহ। কেন আঁর নবী শিক্ষে? আল্লাহু আকবার। যে বাফে তোরে জন্ম দিয়ে দে পৃথিবীর জগৎ সদ্দে তুই। তোর বাফে জন্ম ন দিলে তুই হডে ফাতি এগিন? বউ হডে ফাতি? বিল্ডিং হডে ফাতি? সম্পদ হডে ফাতি? তোর বাগান হডে ফাতি? আতিক্কে দাস গরি দুরি, ইয়া রাসূলুল্লাহ, আঁই ভুল গইজ্জি দে না, হদ্দে মাফ চা। সুবহানাল্লাহ। এতল্লাই আরেক হাদিসে পাকর মধ্যে, هما جنتك ونارك, তোরার মা বাফ তোরার লাই জান্নাত, তোরার মা বাফ তোরার লাই জাহান্নাম। টিঁয়া দি, ফইসা দি, অর্থ দি জান্নাত কিনা ফা ন যায়। মা বঅর মনে যদি চুল ফরিমাণ আঘাত থাকে ইবা জাহান্নামি। আর আঘাত মুক্ত থাকে, ফোয়া ইবা জান্নাতি। আরো মা বইনর লাই বড় সম্পদ। আঁই সামনে যাইয়ুম। উগ্গা হাদিসে পাক আঁই তেলাওয়াত গইজ্জি, সুবহানাল্লাহ হন না। আর এক্কানা বড় গরি ন হইবেন? এতল্লাই এন্দি আঁর খোদায় কোরআনর আয়াত দিয়ে, আবার এন্দি ফরদি যাজা দেদ্দে, তুঁই যদি জুলুম গরো দে হয়, চঅর মাইয়ার ঢেক্কে বানাইয়ো দে হয়, তইলে হালি কিয়ামতর মাঠত কিন্তু তোঁয়াত্তু হবর আছে। فانكحوا ما طاب لكم مثنى ثلاث رباع, চারগো বিয়া গরো গই, হনো মানা নাই। কিন্তু বছুরু আঁত্তে গম লার, বড় গরি ফোয়াত ন লার। কিয়ামতর মাঠত তুঁই এত্তা হন ডান্ডার বাড়ি হাইবা লাই। হষ্ট ন হনো? বিয়া গইত্তে মানা নাই, কিন্তু হুঁশিয়ার, এক্কান মিনিট চারগো বিয়া গইজ্জন, চাইরোরে সমপরিমাণ দিত ফাইল্লে অনে বিয়া গরন, দিত ন ফাইল্লে বিয়া ছাড়ন। এতল্লাই বিয়া গরন জায়েজ, বিয়া গরন সুন্নত, বিয়া গরন ফরজ, বিয়া গরন ওয়াজিব, আবার বিয়া গরন হারাম। মনত থাকবো না বা? এনে, এনে, এনে হইতে লাগুন দেরি। হালি এক্কান ফয়সালা আইস্যে আঁর হাছে। বড় দুঃখজনক ব্যাপার। প্রিন্সর মতন ফোয়া দেখি, বাফে কি জি, লেহাফরা গইজ্জে। এডে কেউ ইয়ান কি হনে তোয়াই চায় না? আহা, আফসোস। মাইয়াফোয়া বলতে বোয়ালখালীর। মাইয়াফোয়া হডিয়ার? বোয়ালখালীর। কামিল পাশ মাইয়াফোয়া। আল্লাহু আকবর। ইন খুব রেয়ার, কামিল পাশ গরে দে মাইয়াফোয়া। এত সাধারণ ব্যাপার ন। এইল্লে কামিল পাশ ইতারা জমিদার। ফোয়া একবারে অইল মাছর মতন, মারে মা দেখি, একবারে হতাবার্তা দি, আকদ আকদ দি, হদ্দে না, অবুক এক্কান সামাজিকতার ব্যাপার। ফোয়ার লই, ফোয়া ইচ্ছে গরি ন আইয়্যে, নিশ্চয় তারাত্তুন জানা উনা আছে। আর নইলে আকদ অনর ফরে কি, ইবা তো ওয়াজিব অই গিয়ে, সাক্ষাৎ দঅন্নান, ঠিক না? আল্লাহু আকবর। এডে সুন্দর গরিয়েরে, ওরে কি যে হদ্দে আর আকদ দি ফেলাইয়ুম দে না। একবারে তিন্ন রুম গরিয়েরে বিল্ডিং টিল্ডিং বাঁধি, ফাউন্ডেশন দি, ওরত্তে ফইসা আছে তো, দি দিম। যেত্তে ঘরত গিয়ি, দেহা দে ফোয়া না মরদ। কি মরদ? ন মাতে। অনা গোস্সা অইন ফাল্লা। শরীয়তর হতা। কি দে? 15-20 দিন, এক মাস মাইয়াফোয়া বউত চেষ্টা গইজ্জে, হদ্দে বাবা, ইবা তো মরদ ফোয়া ন। ইবা লই ঘর কেনে গইজ্জুম আঁই? ওরে বাবার হাঁদন। হায়, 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 হায়। এতাল্লাই বউত কিয়ল্লাই বিয়া গরন কি? হারাম। যিবাত্তে চালাইবার ক্ষমতা নাই। হারাম অইতো ন? আল্লাহ আঁরারে বুঝিবাল্লাই, বিয়া বুঝিবাল্লাই তৌফিক দঅক। আমিন, আমিন। অবা, হতার প্রসঙ্গ বউত লাম্বা অই যারগই, আঁর টাইম ওভার অই যারগই। বন্ধু অল, আমার প্রিয় রসুল রহমতুল্লিল আলামিন নবী বিয়ার প্রথা শিখাই, এবার নারী জাতরে সম্মান দিবাল্লাই। এই মাইয়াফোয়ার মা বাপ, আঁর আওলাদর জামিনদার, আঁর মুনিব মওলার আতত দেই, আঁর উম্মতর মাইয়াফোয়া অক্কল যারা জন্ম দর, যদি মাইয়াফোয়া ইবারে স্বামীর ঘর ফইজ্জন্ত তুলি দিবাল্লাই, ইস্কুলত চাইলাম, হাই ইস্কুলত গেলি বালেগ অই না ন অয়, জেনার বাজারত্তুন বাঁচিবাল্লাই মা বাফর দুয়ো চোখ লাইবো না ন লাইবো? আরেক্কানা বড় গরি হন না। ইয়া আঁরা মা বাফ কেন গরে দে? ন মাতে। মাইয়াফোয়ার দিয়র, তালতো ভাই, আছে না নাই? নিজর মাইয়াফোয়ার দিয়র আছে না নাই? ন মাতে। আঁরা ওর ওরি আছে না নাই? উগ্গো লই উগ্গো কি হয় ইয়া? ওরে ইবা আঁর গুরু ফোয়া, ইবারে এক্কানা ভালোবাসিস। নউজুবিল্লাহ হন না। ঠিক না? ইয়া জেনার বাজার হনে বোয়ার দে? দিয়া অই বলতে দৈত্য, দেবর ইবে কি? দৈত্য। হুঁশিয়ার সাবধান, হুঁশিয়ার সাবধান। মা বাফত্তে দুয়ো চোখ লাগাই, হাই স্কুলর জীবন, ইউনিভার্সিটির জীবন, বিশ্ববিদ্যালয়র জীবন, কলেজ লেভেল খতম গরি, যদি সাবালেক অতে অতে হনো উগ্গো মাইয়াফোয়ারে জেনার বাজারত্তুন বাঁচাই, স্বামীর আতত তুলি দিত ফাইজ্জে দে হয়, আঁর নবীয়ে হদ্দে আঁর উম্মতর মাইয়াফোয়া মরদফোয়া ইবার জান্নাতর জামিনদার, আঁই রসুলর। ইয়াত্তুন বড় আর কিছু আছে না? আজিয়া যদি আঁরা এরফান সাব জীবনরে বাঁচাই, জেনার বাজারত্তুন, আঁরা জাফর আহমদ শরীফ উপহার দিত ফাইজ্জি দে হয়, পুরুষর নাই বুলি হইতে লাইগ্গুন না। দেহা যার দে আঁর নবীয়ে এইল্লা মকাম ফাইলে ইয়ান ক্লিয়ার গরি দিতো। সুবহানাল্লাহ। ঠিক না বেঠিক? এতাল্লাই আঁরা বাপ ভাই অল জীবনর মধ্যে বউত কিছু গইত্তো লাইগ্গো। এতাল্লাই আঁরা মা বইনর লাই বউত অ্যাওয়ার। পৃথিবীর জগতর ভিতর আঁই মরদফোয়ারগান প্রথমে হই দিলাম দে হন্নান, তিন্নান রসম। এক্কান দি মিছা হতাত্তুন মুখখান বন্ধ গরন, হারামত্তুন ফেট্টো বাঁচন, ফাঁচ ওয়াক্ত নামাজ অন্তত ঠিকভাবে ফরন। অনর ইমান অনরে হই দিবো, অনর দোয়া কবুল অর কি ন অর। আঁর ওসমান গনি এতক্ষণ এর ভিতরে বলে দিবে, ডাইন না পারে? শাহজাদা? তাইলে চলে না? اللهم صل على محمد وعلى آل سيدنا مولانا محمد. কোথায় রইলেন প্রাণের নবী আমাদেরকে ছাড়িয়া, আপনি বিনে কি লাভ হবে এই মাহফিলে বসিয়া? اللهم مولانا محمد وعلى آل سيدنا مولانا محمد. এই কারণে উগ্গা আয়াতে কারিমা দি শুরু গইজ্জি দি, هن لباس لكم وأنتم لباس لهن। সূরা বাকারা দ্বিতীয় পারা। আলহামদুলিল্লাহ না হইবেন? একবারে যে হনো কেউ খতম ফুরা দিন ন ফাইল্লো, দুই চার 5 ফারা, 7 ফারা ফরে দে, এর ভিতরে সূরা বাকারা উগ্গা আছে না নাই? আড়াই ফারা সমতুল্য, ঠিক না? এর ভিতরে এলান দেদ্দে, হুন্না লিবাসুল লাকুম ওয়া আনতুম লিবাসুল লাহুন্না। এই জগৎবাসী অল, উগ্গা মাইয়াফোয়ার মরদফোয়া জেনার বাজারত্তুন বাঁচিবাল্লাই একমাত্র বন্ধন অইলদে আকদ নেকা, বিয়ে। সুবহানাল্লাহ। আঁর নবীয়ে এই সুন্নতর রসম ইয়ান যেত্তে সয়লাব গরি দিয়ে, মরদফোয়া মাইয়াফোয়ারে জেনার বাজারত্তুন যেত্তে বাঁচাই দিয়ে। এবার বন্ধু অক্কল, বাফ অক্কল, ভাই অল, পৃথিবীর জগতর ভিতর আঁই বউত সমত এলান দি, আঁর মরদফোয়া অক্কল হারা হারা মারা যায়। মাইয়াফোয়া হুদুক্কুন হারা হারা যুবতী অবস্থাত মারা যায়, আছে না নাই? এক্কানা বড় গরি হন। আঁরে এডে রাঙ্গুনিয়াত প্রশ্ন গইজ্জে দে, আঁত্তু এহনো খিয়াল ফরের, হুজুর, অনর লগে খোদার লগে হতা অইয়ে নে হনো? না, আঁর লগে খোদার লগে হতা ন অয়। আঁই 100 ফ্যামিলির এরি হেম্মে বিধবা মরদফোয়া মাইয়াফোয়া লইয়েরে আঁই রিসার্চ গইজ্জি। সুবহানাল্লাহ হন। এই রিসার্চ গরি ফা গেল দে যে সমস্ত মরদফোয়া অক্কল বিয়ে গরনর ফর ফর স্ত্রীর ফতি, অন্য মহিলার ফতি আসক্ত, ফরকিয়া গরে, আল্লাহ ইবার বউরে বেশি দিন বাঁচাই ন রাখে। মনত থাইবো না? ইতারা হালিত্তুন শুরু গরিবো, আল্লাহ, ইবা মইজ্জে কিল্লাই, ইবা মইজ্জে কিল্লাই। হালি হইজ্জে বাজার ন বাজাই। এর ভিতরে আঁই রিসার্চ গরি ফাইলাম দে, যেই মরদফোয়া নিজর সুন্দরী বউ ঘরত রাখি ফরকিয়ার মধ্যে লিপ্ত অয়, যার নাকি কেউ সৌদি আরব, কেউ আবু ধাবি, কেউ লন্ডন, কেউ আমেরিকা, আর হইতাম না। আল্লাহ আঁরার বেক্কুনরে রক্ষা গরো। ইসলামী শরীয়তর উগ্গা বিধান আছে, আফন বউর অনুমতি ইন প্রয়োজন। আঁই যদি বেশি দিন বিদেশ থাকন ফরিবো, আঁর বউর অনুমতি আছে কিনা? যদি অনুমতি ন ফন দে হয়, তইলে অনত্তুন এরি হেম্মে বিশে অর্থ ত্যাগ গরন ফরিবো। বউর মন রক্ষা গরন ফরিবো। অন্যথায় যদি বউ অ্যাক্সিডেন্ট গরে, দায়ী অনে স্বামী অইবেন। আর যদি বউ অনুমতি দিয়ে দে হয়, অনে দায়িত্বত্তুন মুক্ত অইবেন। আঁই মসলা হইতে যাইর না, আল্লাহ বুঝিবার তৌফিক দান গরো। আমিন, আমিন। এবার আঁর মা বইন অক্কল, যারা তালতো ভাই, হালতো ভাই, দিয়র, বন্ধু, আর ইবারে কি বয়ফ্রেন্ড আছে না নাই? এন ভাবে নাটক অগাইরা ফেসবুকত দি দি গুরো গুরো যুবক যুবক ফোয়ালর এমন শিক্ষা দেদ্দে। আজকাল হদ্দে গার্লফ্রেন্ড ন তাইলে ইতে মরদফোয়া না, বয়ফ্রেন্ড ন তাইলে হয় তুই মাইয়াফোয়া না। আবার আফন জামাই দিয়ারে শিক্ষা দেদ্দে, তাই তার অসুবিধা নাই। তুই অমুক বয়ফ্রেন্ডর লই ঘুরো হই। ওটা তুই ইউজ করতুন। নাউজুবিল্লাহি মিন জালিক। এইল্লা এডেও আছে না নাই? ওডা আঁই তো যাইর গই, তোর ভাবিরে এক্কানা ভালা গরি চাইস। দিয়ে দে ইয়েলরে গুরা বাগা। ইয়েলরে মনত থাইবো না? অনরা এডে দিয়ন না, তো দিলে বুঝিবা না। হুঁশিয়ার সাবধান। যে সমস্ত মা বোনর আফন স্বামীরে গুমর রাখি ফরকিয়ার ভিতর লিপ্ত অর, আল্লাহ হদ্দে জামাই ইবারে ক্যান্সার দি, অ্যাক্সিডেন্ট দি, যে হনো এক্কান সুরতে কিডনি ফেল বানাই, আঁই তোর জামাইরে মারি ফেলি। মনত থাইবো না? ইয়ান আঁর রিসার্চর ভিতরে। এবারে অনরা বুড়ো বুড়ো যারা বাফ অক্কল, ভাই অক্কল একটু রিসার্চ গরি চন। ইয়ান আঁর নিজর ব্যক্তিগত তফাক্কুর দিয়েরে বাইর গইজ্জি দে আঁই আঁর এলাকাত্তুন। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। আমিন। আর আঁর নবীয়ে হদ্দে, عن أنس رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: المرأة إذا صلت خمسها وصامت شهرها وأحصنت فرجها وأطاعت بعلها فلتدخل من أي أبواب الجنة شاءت. সুবহানাল্লাহ। সুবহানাল্লাহ। আর এক্কানা বড় গরি। ও আঁর মা বইন অক্কল, যারা আজিয়া মেয়েদিরে মরদফোয়ার লাই ন, মরদফোয়ার ফত্তি ওয়াজ অর। আঁই দেইক্কি দে বউত মা বইন অক্কল ফর্দা দিয়ে দে ঘরর মধ্যে বই ওয়াজ উনতে লাইগ্গন। উনন। আঁর মা বইন অক্কল, একদম সামান্য, হনো ধরনর কঠিন শর্ত ন। যেই মাইয়াফোয়া অক্কলে এই ফাঁচ ওয়াক্ত নামাজসান ঠিকভাবে ফরিবো, সুবহানাল্লাহ ন হইবেন? তো ফাঁচ ওয়াক্ত নামাজ আঁরার মা বইনে ন ফরে? মাতন না। ন ফরে? আল্লাহু আকবার। তইলে এক নাম্বার আঁরাত্তে আছে তো। রাঙ্গুনিয়ার মা বইন অক্কল বউত প্রশিক্ষণপ্রাপ্ত। হারন ইতারা পর্দানশীন, ইতারা নিশ্চিত নামাজি। ঠিক না বেঠিক? বেহায়াপনাত্তুন মুক্ত আছে না নাই? আল্লাহ কবুল গরক। وصامت شهرها। ফাঁচ ওয়াক্ত নামাজ যে মাইয়াফুয়া যথা টাইমে ফরিবো, রমজান শরীফর 30 রোজা যিবা ঠিকভাবে রাখিবো। হয়ান কি? وأحصنت فرجها। মারে বইনরে, নিজর স্বামীর অগোচরে, স্বামী ন ফন ফইজ্জন্ত, যেই মা বইন জেনাত্তুন নিজরে বাঁচাই রাইত ফারিবো। হওয়া কি? বড় গরি হন না। এক নাম্বার ফাঁচ ওয়াক্ত, দ্বিতীয় নাম্বার রোজা, তৃতীয় নাম্বার জেনার বাজারত্তুন বাঁচন। وأطاعت بعلها। চতুর্থ নাম্বার, আর ইরফানর নতুন বিবি আইবো, ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। ইরফানর বিবিরে আজিয়ার ওয়াজ ইন উনন ফরিবো। নিজর স্বামীরে ছলে বলে কৌশলে মনরান রক্ষা গরিবো। সুবহানাল্লাহ। কি রক্ষা গরিবো দে? ছলে বলে কৌশলে। আরো বুঝন ফরিবো না? না। আরো যারা বুইজ্জন, ন বুঝিলে তারা তো ফরজ চিন্তা ভাবনা গইজ্জন। وأطاعت بعلها। ছলে বলে কৌশলে যে সমস্ত মাইয়াফুয়াইন আপন স্বামীর মনরান রক্ষা গরিত ফারিবো। হয়ান শর্ত? এই চাইরগান শর্ত যেই মাইয়াফুয়া মা বইন অলে ফালন গরিবো, فلتدخل من أي أبواب الجنة شاءت। আষ্টয়ান দরওয়াজা জান্নাতত আছে না নাই? আরেক্কানা বড় গরি হন না। মারে, বইনরে, রাঙ্গুনিয়া থানার ফদুয়ার জমিনত আজিয়া আঁরার জাফর আহমদ সাব, ইরফানর মেহেদি রজনী ন, যেইয়ত থাকিবেন থাকন, এই চাইরগান শর্ত যেই মা বইনে ফালন গরিবো, আষ্টয়ান জান্নাতর দরওয়াজা ওই মা এবং বইনর আঁর খোদায় খুলি দিবো। আর ওয়াজ দি কিত্তেন? আলহামদুলিল্লাহ ন হইবেন? আঁরার মা বইন অক্কল যারা প্যাকেজ বেহেস্তর ফাগল, আজিয়াত্তুন শুরু গরন না, আছে না দেখা, আলেমর অভাব নাই। উগ্গা আলেম দিয়েরে, ফাইল্লে টিঁয়া টুয়া তারে বুখারী শরীফ দিয়েরে গরন। আলহামদুলিল্লাহ। খোদার কসম, শপথ আঁই দি দি। বাইচ্চা ইবার এই কোরআনর তাসিরে, হাদিসর তাসিরে, মিলাদ পাকর তাসিরে, হনো ইবলিস শয়তানে ফুয়া ইবারে বেয়াই ন ফারিবো, হনো ইবলিস শয়তানে ফুয়া ইবারে অন্য মিক্কা বুরগুনাই ন ফারিবো। ফুয়া ইবা সঠিক সন্তান অইবো। যিবা মা বাবরে আতত ধরি জান্নাতত লই যাইবো। এক্কানা বড় গরি হন না সুবহানাল্লাহ। আর এক্কানা বড় গরি। এতাল্লাই আঁরার মা বইন অক্কল হুঁশিয়ার সাবধান। পৃথিবীর জগতর ভিতর মাইয়াফুয়া অক্কল অলি অইত ন ফারে? রাবেয়া বসরি ইবা অলি ন? মা ফাতেমা ইবা অলি ন? সাহাবা ইকরামর বিবি অল অলি ন? আঁরার নবীর বিবি অল, আঁরার মা অলি ন? আল্লায় মাইয়াফুয়ারে অলির দরজার মধ্যে ফায়েজ গইজ্জে। এক্কানত ফায়েজ ন গরে, ইয়ান অইলদে ইমামত। ইয়ান কি? ইমামত। আল্লায় ন দেখাইন, খোদার কুদরতর খেলা। নিশ্চয় কুদরতর হনো রাজ আছে। আবার যারা ইমামত গরিবো, ইতারার মার ফেট ইবা অনরার ফেট। সুবহানাল্লাহ। আল্লাহ আঁরারে মার মর্যাদা এত উরে নিয়ে দে, যে পৃথিবীর জগতর মধ্যে বাতাইবার মতো ন। এতাল্লাই আজিয়া এই ঈদে মিলাদে মুস্তফার এক্কান সমরা, যিয়ান প্র্যাকটিক্যাল ফিল্ডত আঁর সামনেত্তুন আঁই বউত জাগাত হই, আবার অনরার সামনে তুলি ধরি। ইয়ান আঁর নতুন নতুন কামিল ফাস গরি আইস্যি। মা বইন অক্কল বেক্কুন আছেন না যারে সাহেবের লাই। ফার্স্ট ক্লাস লই আইস্যি, কিয়া মাহফিল গরের। আঁরার নুর সাহেব হইত ফারিবো, ওই সুলতানর বাপ উগ্গা মাহফিল গইজ্জিল দে খেয়াল আছে না? আঁই কামিল ফাস গরানোর ফরে এলাকাত বিভিন্ন এলাকা এলাকায় মাহফিল দের সম্বর্ধনা দিবার লাই। ফজরর মধ্যে মাইয়াফুয়া মনে হয় কামিল ফাস মানে বউত কিছু। আঁই আসি, আঁই তো আইজো যারা ফুয়া ন শিখি আঁই, তোরা রাখি লাগছিস যে। সাদি সূর্য ন উডে, তারার ঘরর অভ্যাস অনুপাতে ঘুম ত্যাগ গরন ফরিবো। তা আঁই উজু হালাত বানাইয়েরে ছোট্ট উগ্গা আয়াত ফরিবার লাই অভিনয় গরিদ্দে রে, আইয়েরে বইস্যে। ফইল্যা উগ্গা ঢুক্কি, আইয়েরে বেল দিয়ে, বেল দিয়েরে তাড়াতাড়ি খুইল্যি মাইয়াফোয়ায়, খুলনর ফরে দেইদ্দে, হদ্দে আজিয়া আঁর নাতিন লই আইস্যি রে, এই ফরোটা দিয়েরে নাস্তা গইজ্জো। তো ঠিক আছে, মাইয়াফোয়া আছে, তোঁয়ারা ফরোটা বানাও, দাদি বইয়ো না। আতত ইবা কি, এই তো শহরে তুঁই ইবা, হদ্দে ভাইরে ভাই, এন হষ্ট ফাইদ্দি, ইবা নাতি ন, এক্কানা গরি থিয়া না, হদ্দে সত্য, আঁই কোরআন শরীফ খুইল্যি, ফোয়া ইবার মিক্কে চাই লই। ইতে ঢুকনর ফর অইতে, ইতে হার লই কিরে ইতে নিজেও ন জানে। মাত্র 4.5 বছর বা 3.5 বছর, 4 বছর বয়স। আল্লাহু আকবার। অতিষ্ঠ অই আফন দাদিয়ে লইছে দে আতত গরি ধরি ঝাড়া ফুয়া গরিবার লাই। আঁর নাতিরে উগ্গা ফুয়া দঅ, আঁর নাতির ফুয়া ফাইলি। হদ্দে আঁর নাতিল্লা বলে ইবা আঁরার দাদি। নাম রাইক্যে দে কিন্তু আঁর নাম। আসান রেজা বেগ্গুনে ভালোবাসে দে, ইবার নাম রাইক্যে দে আসান রেজা। তা আঁই তারে ডাকিলাম, ইতে হল্লা গেট ন ফিরে। ইতে এডে ভিতরে যা ফাইজ্যি, আঁর লাই নাস্তা আইন্যে দে, প্লেট অইতে লই, ঠাস ঠুস ভাঙি চুরি গরি ফেলার দে। আঁই ইতারা কেউরে আইস্তে ন দিলাম, আঁর ঘরর গুনরে, তোরা ভিতরে থাক। ইন্দা হদ্দে তোঁয়াত্তে কেন লাগিয়ে নাতি? হাদি ইবা কি এন্ডু তুই এন্ডে? হদ্দে, হাই দাদি, ইবা তোঁয়ার ফোয়ার ফইল্যার ফোয়া না? হদ্দে জি। আচ্ছা, আঁরে দঅ দিলে দে? হদ্দে, অ নাতি, হদ্দে তুই গোস্সা অইলে। আঁই গোস্সা কিল্লাই অইলাম দে? হদ্দে, এডে যে প্যাকেজ গরা গেইয়্যিল, প্যাকেজর আওয়াজ ইবা আঁরার বাড়ি ফইয্যন্ত আইস্যে। তো যেডে প্যাকেজ চলের, তো এডে আঁই যাই বইস্যুম কেনে? স্বাভাবিকভাবে এক্কান বাঁধা ন থাইবো না? তাই ফোন গরি হইলাম দে, দাদু, আঁই তাই সম্ভব ন, তোঁয়ারা বিয়া চুবাই ফেলো। ফরবর্তী বুঝিতে যে কি, কি হারনে আঁই ন যাই, এর মাফ চাই, যাক। এই কারণে আঁরো বাড়ির মধ্যে সুন্দর গরি আইস্যি দে এক্কানা গরি ঝাড়ফুঁক গরিবার লাই। দাদি, আঁর ঝাড়া হাম ন অইবো। এডে তোঁয়াত্তে মহাশাস্ত্রীয় সিয়ামি হাজ গরিন্নে মানুষ লাইবো। নাতির ব্রেনরে লুপ্ত গরি দঅন ফরিবো। তই ইবারে হাম অইবো। ইয়ান মানে? আদি এডে আর উগ্গা প্যাকেজ আনিয়েরে ঘরর মধ্যে উতল ফাতল গরি চলাবো। ওমা, ইবা বাইর ন, আল্লাহর কুদরতর খেলা, চাইয়ো হনো আরো বাহাদুরি ন। ঘন্টা দেড়েক অইয়ে আর উগ্গা আইস্যে। গাত ঠোঁয়া ফরি গিয়ে। একদম ফর্সা ফোয়া। নাদিস নুদুস, একই বয়স, এক সপ্তাহর ভিতরে দুইয়ান বিয়া অইয়ে। ইতারার মধ্যে ফরবর্তী ফয়সা লই 10 আলেম দিয়েরে, কোরআন খতম দিয়েরে, মেহেদি রজনী গইজ্যে। খোদার কসম, অনরারে ইবরতর লাই হইদ্দি। ইতারারে ফাম দিদ্দি না, অনরারে ফাম দিদ্দি না। ইয়ান আঁরো প্র্যাকটিক্যাল তালা শপথ গইজ্যে, বউত কে গুস্সা অইবো, হুজুর শপথ গইজ্যে। এতার লাই আস্থা রাখিবার লাই। যেহেতু মুসলমানত্তু ইয়াত্তুন বড় দলিল আর ইবা একই বাড়ির ঘটনা, ইবা এই সপ্তাত, ইবা এই সপ্তাত বিয়া। তার লাই দুনো গিরস্তর মধ্যে মরদ ফোয়া দিয়ে, ইবা আঁর ভাই, ছোড ভাই অইলদে আঁরো কাজী সাব হোসাইন। তে ইতারাত আসান রেজা রাখি দে, হদ্দে আসান রেজার ছোড ভাইর নাম দিলাম। ইবারে হোসাইন রাখিলাম, রেজা ন রাখে। ইবা নিজে নিজে বন্দনা গইল্যো। ফোয়া ইবা দেখিদ্দি, গোড়া চামড়া এইল্যা ফুলি ফুলি হালা হালা অই রইয়ে, আরাগোড়া গার মধ্যে হনো জাগা নাই। বিস্কান্দি বিস্কান্দি শুধু সাদা চামড়াগান দেহা যার, সুবহানাল্লাহ। ওরে দাদিয়ে হু হু গরি হাঁদের, দাদু ন হাইন্দো, যাইবো গই। ঘটনা কি? হদ্দে অ নাতি, ওবার ঘটনা হইলাম দে, আঁর ঘরত দেইক্যি দে ইয়ান ন। গোডা রাইতভর দিনভর তার হাম অইলদে মারে ঢুসি মারন, দাদিরে ঢুসি মারন। ঘরত যত আছে, হাঁসর হনো জিনিস রাখনি নাই, শুধু ভাগো। যিয়ান চাইবো ইয়ান দঅন ফরিবো। আচ্ছা, সনিয়া আঁর মনিবর সদকা। ইবা প্যাকেজ আনাইতে হতা হইদ্দিয়া। যে ফোয়ায় হইদ্দে রথর হাম আঁই ফথর দুয়া হাইয়ুম দে। মানা গরির নি ইবা হন আবার। আঁর হামাই দিয়েরে আঁর প্যাকেজ গরি দি। এডে অন্য জন হন। নাউজুবিল্লাহ হন না। আর কি আঁই প্রতিবাদ গরিত ফারিবো না? আর তোঁয়ার গরু, তোঁয়ার লেজদি জ্বর অইবো, আর কি অইবো? মরবো। ইয়া মইজ্যে না ন মরে? আল্লাহু আকবার। আরো হইয়ুম, শেষ ন গরি। লাস্ট ওয়াজ। এতল্লা হাদিস শরীফ তর্জমা গরি দিলাম, আল্লাহ কবুল গরক। ইতারা তো দেরি দেরি, ইতারা তো ছোট খাটো হাম ন আছে না বা, গান বাজনা ন গইল্লেও এক্কানা মেহেদি দঅন সুন্নত, অসুবিধা নাই। কিন্তু জিল্লেল্লে জাগাত ন লাগাইবেন। মাইয়াফোয়াল্লা বিয়াক্কু। আমিন হন না। আইয়ুন। ইবা হদ্দে নাতি, হদ্দে এক্কান বড় তাজ্জুব ব্যাপার। হয় তোঁয়ার দাদা তো তাহাজ্জুদ ফরে। হয় তাহাজ্জুদ ফরর মত্তর নাতি উডি দাদার লয়, ইবা অসুবিধা দে। ইবা নামাজ ফরে। দাদায় যেইল্লা ফরে, ইবা দে এইল্লা। হদ্দে ফজরর নামাজর ফরে আজিয়া মসজিদ গিয়ে। মসজিদত্তুন আইনর ফরে ঘটনাগান ঘইট্টে। তার মানে অনরা বুইজ্জন তো ইয়ান। হনো আল্লাহর ভালা মানুষ জবানর মধ্যে তাসির আছে দে, ইয়া অলি অলত্তু বলে কিছু নাই। সাধারণ মাইনষে যদি তোরর হারনে মুখ দিয়ে দে, ঠোঁয়া ফরি যায়গই। আইস্তে সমত হইয়ে দে, হদ্দে তোঁয়ার নাতি খুব ভালা। ফত্তি নামাজে দাঁড়াইতে সুন্দর লাগে। হতা হোয়ান হইয়ে। তোঁয়ার নাতি খুব ভালা। ফত্তি ফজরর নামাজত আইয়ে দে, একবারে নীরব, নিস্তব্ধ নামাজ ফরে দে। আঁরাত্তে সুন্দর লাগে। হামলা দিয়ে ন দে? হদ্দে বেকুবর মতন গিয়ে ঠোঁয়া উন উঠ্টি। আচ্ছা, কি আইয়ো? আঁই আঁর জানা মতে যেদ্দুর ফাইজ্জি, এক গ্লাস ফানি দিয়েরে ফইল্লা তিন ঢোক হাবাই দিলাম, আর গাতে দাদি তুঁই মালিশ গরি দও। আলহামদুলিল্লাহ, 6 ঘন্টার ভিতর দেদি ঠোঁয়া বই গিয়ে, ফরে ভালা অই গিয়ে, আবার আইস্যি। এবার টিঁয়ার বান্ডিল লই আইস্যি। সুবহানাল্লাহ। এহন হদ্দে ইন বউত দিনে ফুরানা এক্কান আতে তোঁয়ারে কিছু উপহার দিয়া, রাত ফজরর শঅরে দে কিছু মনে গরিবা দে ন আনি দি। কিয়া? হদ্দে আঁরো বাড়িত এক্কান বিয়াত তুঁই ন যও, আর এক্কান বিয়াত গিয়ে দে আঁরো বিয়ে। সুবহানাল্লাহ। আঁত্তু মনত আছে না? হারো বিয়ে হত্তর, ইন আর কি ভাই? এই কোরআন খতমর মুনাজাত্তান আঁত্তে যাই গরন ফইজ্জিল 10খান মিনিটর লাই। এই দোয়া গরা গেইল দে, মওলা, এই কোরআনর তাসির দিয়েরে ইতারে উগ্গা সন্তান দান গরিবে। সুবহানাল্লাহ। আজিয়া কোরআন আঁরা তেলাওয়াত গইল্লাম, আল্লাহ, আজিয়া মেহেদি রজনী ইয়ান যেত্তে 30 পারা কালামুল্লাহ শরীফ দিয়েরে গরের। আজিয়া যেত্তে জাফর আহমদ সদরে আঁর নবীরে মদিনার রওজাত্তুন ইতার ফদুয়ার জমিনত ইতার বাড়িত মেহমান বানার। তা আজিয়ার বিয়ের মওলা তোঁয়াত্তু হইল্লাম ফরিবো। তুঁই মুনিবর আতর মধ্যে 20,000 ছাড়ি দিলা। শুধু আল্লাহ তুঁই জাফর আহমদ সদররে, ইতার ইরফানরে দিবা দেন। আঁরাও তো আইয়েরে শরিক অইলাম। আঁরা বাদ যাইয়ুম না? আল্লাহ, দুলার মিক্কা চাই, দুলহানর মিক্কা চাই, আঁরার হালি আতরে তুঁই ভরপুর গরি দও। আল্লাহ, দুলহার দুলহানর পূর্ণ গত জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ, উভয় জগতর মধ্যে ইজ্জতর জগৎ দান গরো। আল্লাহ, তানার নসলর ভিতর দিয়েরে যোগ্য সন্তান পয়দা গরি দও। আফন মার বাবা ওর ওরি ইতারার বাবা মার মতন রক্ষা গরি লইত ফারিবার কনে আর বররে তুঁই তৌফিক দও। আল্লাহ, বরর ইনকামর মধ্যে এজাফা গরি দও। বড় গরি হন না আমিন। বুড়ি আতিক্কা 1000 টিঁয়ার বান্ডিল লই বিয়াগ্গিন 100 দিরহম আতর ভিতর গুজাই দি আঁর মুনিবর দরবারত দাঁতে হর হালত বাড়ি হার। কোরআনর খতম দিয়েরে দোয়া গইজ্জিলা দে। ইবে আঁর কোরআনর ফয়েজর ইবেরই নাতি। মাকানা বড় গরি সুবহানাল্লাহ না। ফোয়াইবে ফইল্লা আইন মত্তর এই ঠোসকা লই জল লই কদমত সালাম গরে দে। ওবে তো দাদিয়ে 50 বার ধরে হয়তো কদমত সালাম ন ফারে। ইবে গেট ধরি থিয়াই থাকে। প্যাকেজ উদ্দো বেঞ্চর তাসির চন। আর কোরআনর তাসির চন। ফোয়াইবেরে দাদি ইশারা গরিবার আগে ফোঁত এন গরি আত দি আঁর মিক্কা চাই হল্লা তুলি। আবার আত দে। তিনবার তো ফোয়াইবেরে হোলত লইতে বাধ্য, ঠোঁয়া ছিড়ি যাইবো বুলি আলাদা গরি থিয়া গরা রাখি। চকুর ফানি লইত ফারিবেন না? আজিয়ার মেহেদি রজনী, আল্লাহ কবুল করো। আমিন, আমিন। ইত্তুন আরেকবার শুরু গইজ্জুম, বউত হতা থাকি গিয়ে, বাজি, বউত হাদিস কোরআন থাকি গিয়ে। এতটুকুর ভিতরে এত ওয়াজ গরি ফেলি আঁই কল্পনা ন গরি। কিন্তু বউত ওয়াকিয়া হইবার আছিলাম, আজিয়া হওয়ানি ন আই, অনরা মানুষ হম দেখিয়েরে, ফদুয়ার জমিনত এত হম মানুষ ন আই, তবে প্যাকেজ ন দেই। আসান না যারা বিয়ে বাড়িত হন ওয়াজ গরিবা। হামাক্কা ফত্তিন ওয়াজর দিন আঁরা মিলাদুন নবী দেনা। ঠিক না? এডে ভাই ইমদেরি। আলহামদুলিল্লাহ, ইতারার চেয়ারর হক কিনা আদায় অই গিয়ে। ঠিক না বেঠিক? আল্লাহ আঁরা বেক্কুনর জিন্দেগির গুনাহ মাফ গরি দও। মারে, মারে মা, এ আর গোসনিয়া। আচ্ছা, আঁই আবদার রক্ষা গইজ্জুম, আঁই তো ফরে গেলাম গই। অনরা রাঙ্গুনিয়ার এতিম মাইয়াফোয়ার লাই ন দিবেন? অনরা গুনর লাই, আঁর গুনর লাই ন দিন। অন্য ডিস্ট্রিক্টর গুনর লাই ন দিন। রাঙ্গুনিয়ার এহন 23 জন, গত হাইল উগ্গা ভর্তি গইজ্জে। গত হাইল, গত হাইল। লিচু বাগান। আমিন ন হইবেন? আমিন, আমিন। আঁরো আজিয়া বিয়ে তো একবারে কাবেলে মকবুল। আঁরো কাহাইল্যা যাইতাম, আঁরো জাফর আহমদ সাব কাহাইল্যা যাইতো, আঁরো ইরফান কাহাইল্যা যাইতো। যার মেহেদির রজনীত আজিয়া আঁর সরকার আইস্যি। বড় গরি সুবহানাল্লাহ ন হইবেন? আঁই ফুইজ্জুম তো। চাই উগ্গো ভাই মহব্বত গরিয়েরে, উগ্গো ডানর মিক্কে টুপি আতত লন। আঁরো মা বইন অক্কল যারা, ইতারা আবার বিয়েত আইস্যে দে টিঁয়া লই আইস্যে না। তারফরও উদরদার গরি অইলেও চন, সদকা দিলি বলা দফ অয়, গুনাহ মাফ অয়, আশা পূরণ অয়। কিডনি ফেইলত্তুন বাঁচিবার লাই, ওপেন হার্ট সার্জারিত্তুন বাঁচিবার লাই। অনরা রাঙ্গুনিয়ার 23-24 জন এতিম মাইফা যুন আছে, উনর হক আদায় গরিবার লাই। অনরা উগ্গো এতিম মাইফা ফাইলে আঁর হাছে ফাঠাই দিবেন। আলহামদুলিল্লাহ, হনো ভর্তি ফি, হনো হোরাকি, উগ্গো মাইফার লাই মাসিক 5000 টিঁয়া হরচ। ইবার সমস্ত ইনস্ট্রুমেন্ট আঁরো, 10 লাখ টিঁয়া বাজেট। আমিন হন না। আমিন। ইবারে হাফেজে কোরআন ডিগ্রি ফইয্যন্ত ফরাই বিনা যৌতুকে আঁরো বিয়ে দিয়ে। ইয়া 137 জনে গিয়ে। মাত্র 2 বছর ফুর্তি অইবো দে, আর 2 দিন বাকি আছে। আজি কি, হতারে 28 তারিখ না? আর 3 দিন বাকি আছে। 2 বছরর ভিতরে এই পজিশন, আলহামদুলিল্লাহ না হইবেন? আলহামদুলিল্লাহ। আগামী হালিয়া যেন আঁত্তু এক্কান আশা আছে বিরাট। ইবা আঁর এতিমর 1 কোটি টিঁয়ার বাজেট। আলহামদুলিল্লাহ। আল্লাহ যদি হালিয়ান গরি দে, 15 তারিখর ভিতরে আঁর ফাইলিংর হাজ শুরু। আলহামদুলিল্লাহ না হইবেন? মহব্বত গরি দিবেন, আল্লাহ আঁরা বেক্কুনরে কবুল গরক। অফুরন্ত নিয়ামত দি আল্লাহ ভরপুর গরি দক। হায়াতান তৈয়বা তবিলা বানাই দক। صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. حاجیو، آؤ شہنشاہ کا روضہ دیکھو۔ ارے کعبہ تو دیکھ چکے، کعبے کا کعبہ دیکھو۔ رکن شامی سے مٹی وحشت شام غربت، رکن شامی سے مٹی وحشت شام غربت، اب مدینے کو چلو، اب مدینے کو چلو، صبح دلارا دیکھو۔ کعبہ تو دیکھ چکے، کعبے کا کعبہ دیکھو۔ آب زمزم تو پیا، خوب بجھائے پیاسی۔ آب زمزم تو پیا، خوب بجھائے پیاسی۔ آؤ جو دوشہ کوثر کا بھی دریا دیکھو۔ آؤ جو دوشہ کوثر کا بھی دریا دیکھو۔ دھو چکا ظلمت دل، بوسہ سنگ اسود۔